สวัสดีครับพี่น้อง โอ้ย พามาเบิ่งนาหุ้ย นาหุ้ย พ่อใหญ่การว่าจะมาเบิ่งว่ามันจะไถเข้าบ่เนี่ยนะ พ่อจะไถกลบฟางไว้ แต่ว่าพอตอนเช้ามื้อนี้ ตอน 6 โมงเช้าเนาะ โอ้ย หมอกน้ำค้างลง บ่ลมแล้ว แต่ว่าน้ำค้างลงบัดนี้ น้ำหมอกน้ำค้างลง เบิ่งแต่ละ เป็นขี้ฟ้า เป็นขี้ฟ้าขาวเอิกเมิกเลยน่ะนะ โอ้ เป็นตาเบิ่งอยู่เด้ แต่ว่าอากาศเย็นนี่เนาะช่วงนี้ เพราะฉะนั้นก็รักษาสุขภาพกันดีๆ เด้อ อากาศมันเปลี่ยนแปลง เพิ่นว่าหนาวเย็น แต่ว่าวันที่ 16 เพิ่นว่าฝนมันสิตกว่าซั่น ภาคเหนือภาคอีสานเฮา แต่ว่าภาคกลางนี่จะมีฝุ่น PM 2.5 นะ อากาศแต่ละหม่องแต่ละบ่อนมันบ่คือกันเนาะ เพราะฉะนั้นก็รักษาสุขภาพดีๆ เด้อ ช่วงเช้านี่ก็หาเสื้อกันหนาวมาใส่ละเนาะ หาหมวกหาเสื้อกันหนาวมาใส่ เบิ่งติล่ะ โอ้ย โอ้ บรรยากาศได้บรรยากาศดีคักบ้านนอกเฮา ต่างจังหวัดชนบทเฮา อากาศสดชื่นเด้พี่น้องเนาะครับเนาะ อากาศสดชื่นหลาย อ่ะ พ่อใหญ่การมีแฟ้มภาพแฟ้มข่าว จากพรรคภูมิใจไทยพี่น้อง ท่านอนุทิน ชาญวีรกูล นายกรัฐมนตรี คนปัจจุบันรักษาการอยู่ เพิ่นมีนโยบายว่าจังใดให้พี่น้องตัดสินใจกันได้นะครับเนาะ ว่าจะเอาต่อหรือว่าบ่เอา ก็ขึ้นอยู่กับปลายปากกา การตัดสินใจของพี่น้องเกษตรกรชาวนาเฮานี่ละ มีผลประโยชน์อีหยัง ว่าเพิ่นซอยเหลือพี่น้องเกษตรกรเฮาจังใดน่ะนะ อ่ะ มาเบิ่งแฟ้มภาพแฟ้มข่าวกันเนาะ อนุทิน ชาญวีรกูล หัวหน้าพรรคภูมิใจไทย รักษาการนายกรัฐมนตรีคนปัจจุบันพี่น้อง อนุทินพร้อมลุยนโยบายเกษตรร่ำรวยนะ เกี่ยวกับเกษตรโดยตรง เพิ่นว่า ข้าวหอม 18,000 บาทต่อตัน อันนี้ข้าวหอมนี่หมายถึงข้าวนาปังเด้นี่ ข้าวขาว 12,000 บาทต่อตัน นี่ อันนี้ บ่แม่นนะ ข้าวหอม ข้าวหอมนี่ก็คือบ่สุด ก็คือน่าจะเป็นข้าวหอมมะลิเนาะ ข้าวหอมมะลิ 105 นี่ 18,000 บาทต่อตัน ส่วนข้าวขาวนี่ก็เป็นข้าวนาปลัง 12,000 บาทต่อตัน เกษตรกรไม่ขาดทุน มีกำไรทุกฤดูการผลิต นี่ อันนี้นโยบายในการหาเสียงเพิ่นชูเกษตรร่ำรวย พี่น้อง ชูเกษตรร่ำรวยในส่วนของภูมิใจไทย อนุทิน ชาญวีรกูล นายกรัฐมนตรี หรือว่าหัวหน้าพรรคเพิ่น พี่น้อง พรรคสีน้ำเงินนะครับเนาะ อันนี้ก็มาเบิ่งนโยบายรายละเอียดของเพิ่นว่ามันดีบ่ ให้เกษตรกรชาวนาเฮาเป็นคนตัดสินว่าจะเอาว่าจังใด นโยบายเกษตรร่ำรวย หนี้สินของเกษตรกร เกิดจากความเสี่ยงสองประการ คือ หนึ่ง ความเสี่ยงด้านการผลิต และปัจจัยการผลิต ได้แก่ภัยธรรมชาติ โรค ศัตรูพืช และราคาปัจจัยการผลิต เช่น ปุ๋ย สูงขึ้น ควบคุมไม่ได้ ทำให้ผลผลิตเสียหาย และขาดทุน ข้อนี้นี่มันเป็นความจริงเด้ ว่าปุ๋ยแพง ยาปราบศัตรูพืชแพง ภัยธรรมชาติหลาย แต่นโยบายตัวนี้นี่ รู้ทั้งรู้ว่ามันเป็นปัญหาแบบนี้ ที่จริงมันน่าจะแก้ตั้งแต่เริ่มต้นพุ้นเนาะ เข้ามาเป็นรัฐบาลปุ๊บนี่ก็ หรือว่าเข้าไปเป็น สส ปุ๊บก็คือบ่แก้เลยนะเนี่ย แต่ว่าอันนี้เพิ่นเอามาหาเสียงพี่น้อง เพิ่นเอามาชูหาเสียงอีกบัดนี้ ก็ว่ากันไป สอง ด้านความเสี่ยงการตลาด ได้แก่ราคาตกต่ำ ราคาข้าว ราคา หรือว่าราคาผลผลิตนั่นแหละ ราคาตกต่ำ ซึ่งมีตัวแปรมาจากสถานการณ์ตลาดในประเทศและต่างประเทศ ส่งผลให้เกษตรกรขาดทุน สองประการ ฟังไปนำแล้วก็พิจารณาไปนำเนาะ ประกอบการตัดสินใจว่าจะเลือกไผเข้าไป ครั้งนี้ถือว่าเกษตรกรมีความสำคัญเด้พี่น้อง เบิ่งกันดีๆ เด้อ พ่อใหญ่การได้เอามาตีแผ่ให้ เพื่อที่จะได้ประกอบการตัดสินใจนำเนาะครับเนาะ การลดความเสี่ยงให้แก่เกษตรกรจึงเป็นการแก้ปัญหาหนี้สิน และการเพิ่มรายได้ให้เกษตรกรมีกำไรจากการทำไร่ทำนา ที่ได้ผลที่สุดจากการลดความเสี่ยง คือการทำให้เกษตรกรไม่ขาดทุนและมีกำไร ทุกฤดูการผลิตจึงเป็นหลักประกันในการประกอบอาชีพที่ดีที่สุด ซึ่งทำได้สองวิธี คือ หนึ่ง เกษตรกรต้องรู้ราคาล่วงหน้า แน่ อันนี้ความจริงเด้เนาะ ก่อนจะเฮ็ดก็ต้องรู้ราคาซะก่อน ก่อนจะปลูก ถ้าได้ราคาที่พอใจ มีกำไรไม่ขาดทุน จึงตัดสินใจปลูก และสอง เกษตรกรต้องมีหลักประกันการเพาะปลูก ได้รับเงินที่ลงทุนไปในกรณีที่ไร่นาผลผลิตเสียหายจากภัยธรรมชาติ ภัยพิบัติ หรือต้นทุนปัจจัยการผลิตที่ผันผวน สอง วิธีการนี้จะเป็นการประกันการขาดทุนให้แก่เกษตรกร และรู้ล่วงหน้าว่าได้กำไรที่จะต้องเข้าสู่ฤดูการเพาะปลูก พรรคภูมิใจไทยขอเสนอนโยบายเกษตรร่ำรวย รู้ราคาก่อนปลูก รับเงินก่อนขาย เสียหายมีประกัน รู้ราคาก่อนปลูก รับเงินก่อนขาย เสียหายมีประกัน นโยบายเกษตรร่ำรวย ด้วย น่าจะเป็น ถ้าเป็นการอ่านผิดอ่านถูกก็ขอโทษเด้อพี่น้องเด้อ คอนเทรนบ่ คอนทราสต์ฟาร์มมิ่งนั่นแหละพี่น้อง จะนำมาใช้กับ 4 ชนิดที่การกำหนดราคารับซื้อล่วงหน้าในตลาดโลกได้แก่ ข้าว ยางพารา มันสำปะหลัง และปาล์มน้ำมัน และจะขยายไปสู่พืชหรือผลผลิตเกษตรกรชนิดอื่นๆ ต่อไป เช่น ข้าวโพด มะพร้าว ลำไย ซึ่งเป็นพืชเศรษฐกิจของประเทศไทย เกษตรร่ำรวยที่นำเสนอนี้เป็นนโยบายที่ทำได้จริง หากพรรคภูมิใจไทยได้รับเลือกตั้งจากประชาชนให้ไปจัดตั้งรัฐบาล และจะทำทันที ปัจจุบันนี้เกษตรที่ทำแบบกับภาคเอกชนสามารถขายผลผลิตได้ราคาที่มีกำไร เพื่อให้เกษตรกรทุกรายมีรายได้เข้าสู่ระบบนี้เพื่อแก้ปัญหาหนี้สิน และมีกำไรอย่างยั่งยืน พรรคภูมิใจไทยจึงมีนโยบายให้รัฐบาลเข้ามาสนับสนุนและจัดการและจัดทำนโยบายเกษตรร่ำรวย เพื่อให้เกษตรกรทุกรายมีสัญญาซื้อขายผลผลิตล่วงหน้าเป็นหลักประกันต่อไปนี้ เกษตรกรต้องรู้ราคาก่อนปลูก รับเงินก่อนขาย เสียหายมีประกัน เพื่อการทำเกษตรมีกำไร ไม่ขาดทุน ลดปัญหาหนี้สิน อันเป็นการแก้ปัญหาของเกษตรกรได้อย่างยั่งยืนตลอดไป อันนี้เดี๋ยวพ่อใหญ่การจะมีคำอธิบายเพิ่มเติมเนาะ พรรคภูมิใจไทยจึงมีนโยบายให้รัฐบาลเข้ามาสนับสนุนและจัดทำนโยบายเกษตรร่ำรวย เพื่อให้เกษตรกรทุกรายมีสัญญาซื้อขายผลผลิตล่วงหน้าเป็นหลักประกัน ต่อไปนี้เกษตรกรต้องรู้ราคาก่อนปลูก รับเงินก่อนขาย เสียหายมีประกัน เพื่อทำการเกษตรมีกำไรไม่ขาดทุน ลดปัญหาหนี้สิน อันเป็นการแก้ปัญหาของเกษตรกรได้อย่างยั่งยืนตลอดไป ขอบคุณข้อมูลมาจากพรรคภูมิใจไทยโดยตรงพี่น้อง อนุทินพร้อมลุยนโยบายเกษตรร่ำรวย ช่วยชาวนาข้าวหอมมะลิ 18,000 บาทต่อตัน ข้าวขาวหรือข้าวนาปลัง 12,000 บาทต่อตัน เกษตรกรไม่ขาดทุน มีกำไรทุกฤดูการผลิต นี่ก็คือนโยบายของท่านอนุทิน ชาญวีรกูลเนาะครับนะ อดีตนายกรัฐมนตรี แล้วก็รักษาการนายกรัฐมนตรีคนปัจจุบันอยู่ แล้วก็เป็นนโยบายของพรรคภูมิใจไทยที่เพิ่นชูว่าการแก้ปัญหาให้เกษตรกรนี่เป็นนโยบายที่เกษตรร่ำรวย รู้ก่อนปลูกพี่น้อง ได้กำไรเป็นกินหั่นละนะครับเนาะ ที่นี่พ่อใหญ่การอ่านเบิ่งแล้ว หรือว่าตามที่พินิจพิจารณาแล้ว คล้ายๆ กันกับพรรคประชาธิปัตย์ที่ประกันนำเสนอไปก่อนหน้านั้นของคุณอภิสิทธิ์อยู่นะครับนะ คล้ายๆ กัน คล้ายๆ กัน แต่ว่าอันนี้นี่เพิ่นก็มีหลักประกันอยู่ แต่ว่าของประชาธิปัตย์ของอันนี้นี่เพิ่นประกันพืชไร่ห้าชนิด แล้วก็มีเงินในการช่วยเหลือนำเนาะครับเนาะ เงินไร่ละพัน แต่ว่าตัวนี้เพิ่นบ่ได้เว้าถึงเงินไร่ละพัน บ่มีนโยบายแจกเงิน ส่วนของการประกันรายได้ก็ ประกันพืชไร่ก็จะมีอยู่เนาะครับเนาะ ประกันพืชไร่ที่เพิ่นแจ้งเข้ามาก็จะมีอยู่ แต่ว่าที่เพิ่นจะมุ่งเน้นไปทางการทำตลาดมากกว่า รู้ราคาก่อนปลูก แล้วก็มุ่งเน้นในการทำตลาดเนาะครับเนาะ ว่าทางของเพิ่นนี่ ถ้าเพิ่นเข้าไปแล้วเพิ่นจะหาตลาดให้ ก็พิจารณาเอาเด้อพี่น้องเด้อว่าเป็นจั่งใดเนาะครับเนาะ นโยบายก็พอๆ กัน คล้ายๆ กัน แต่ว่าถามว่าดีบ่ ถ้ามีการช่วยเหลือพี่น้องเกษตรกรชาวนาเฮานี่ก็ดีเบิดอะ ก็ดีเบิดอะ แต่ว่า FC พ่อใหญ่การมีอยู่หลายท่านพี่น้อง คอมเมนต์เข้ามาเพิ่นว่า ถ้าพรรคไหน หรือว่าถ้าผู้ใดมีการช่วยเหลือ ไฮ่ไร่ละ 1,000 บ่เกิน 20 ไร่นี่เอาพรรคนั่นล่ะว่าซั่น พ่อใหญ่กานต์ก็เห็นนำอยู่เด้อข้อนี้เนาะครับเนาะ อย่าไปปะถิ่มเถาะโครงการดีๆ นี่ ไร่ละ 1,000 บ่เกิน 20 ไร่นี่ โอ้ พ่อใหญ่กานต์ก็สนับสนุนอยู่เด้ มักอยู่เด้ อยากได้อยู่เด้ เพราะว่าอย่างน้อย 20,000 เนาะครับเนาะ อย่างน้อย 20,000 อย่างน้อยเฮาก็ได้มีการเตรียมการไปซื้อปุ๋ยแหน่ ต้นทุนในการผลิตแหน่ จั่งซี้น่ะนะ ก็อันนี้ก็ที่ผ่านมาก็ในการเรื่องราคาข้าวปีนี้ก็ถือว่าโอเคอยู่ ถือว่าไปได้สวยอยู่ รัฐมนตรีว่าการกระทรวงพาณิชย์คุณสุภจีเพิ่นก็ไปตีตลาดประเทศจีนพุ้นเด้ ข้าวราคาถูกไปขายให้กับสหรัฐบ่ซื้อ ฝรั่งบ่ซื้อ เพิ่นก็ไปขายให้จีน ได้มาทันที 600,000 ตัน ก็ทำให้ราคาข้าวสูงขึ้นบัดนี้ ราคาข้าวก็เริ่มดีขึ้นมาจั่งซี้เนี่ยนะ อาจจะเป็น ก็ยังว่าพี่น้อง ก็ยังว่านั่นล่ะ ก็ยังว่าก็คือยังว่าหั่นล่ะเนาะครับเนาะ อาจจะเป็นช่วงในส่วนของการเป็นรัฐบาลระยะสั้น โชว์ผลงานหรือเปล่า แล้วถ้าเขาไปเป็นจริงๆ จังๆ 4 ปี จะเป็นจั่งซี้บ่ อันนี้มันเป็นเรื่องของอนาคตเนาะครับเนาะ ก็ตัดสินใจเอาว่ามักผู้ใด แล้วก็เบิ่งนโยบาย โดยเฉพาะนโยบายนี่แหละพี่น้อง นโยบายว่า หนึ่ง นโยบายดีบ่ สอง ในเมื่อนโยบายดี สามารถทำได้บ่ ทำออกมาได้บ่ บ่แม่นว่านโยบายดี นโยบายหาเสียงดีดี แต่ว่ามันทำบ่ได้ดอก แน่ มันไปขัดกับข้อกฎหมายแน่ มันไปขัดกับอันนั้นอันนี้แน่ หมู่อื่นบ่เอานำ คนอื่นบ่เอานำ จั่งซี้นี่ มันก็เป็นไปได้เด้พี่น้อง เนาะครับเนาะ บางเทื่อบางทีนี่ นโยบายดี แล้วก็ทำได้ อันนี้นี่โอเคอยู่ สามารถทำได้นำ นี่นะ เพราะว่าบางเทื่อบางที นโยบายออกมา มาตั๋วมาหลอกก็มีเด้ มาตั๋วมาหลอก อยากได้เป็น อยากเป็นนี่ โอ้ย ดีจั่งซั่น ดีจั่งซี้ จะซ่อยเกษตรกรจั่งซั่นจั่งซี้ แต่ว่าพอสรุปแล้วบ่มี ก็มีเด้พี่น้อง พอเข้าไปแล้วมิดจ้อย มิดจัด จั่งซี้ก็มี เอาเป็นว่าผู้ใดที่เบิ่ง เฮาเบิ่งแล้ว ถ้าเพิ่นมีการช่วยเหลือพี่น้องเกษตรกรชาวนาเฮา แล้วก็สามารถทำได้ แล้วก็เป็นไปได้ เป็นไปได้สูงนี่ ก็ให้พิจารณาเอาเด้อพี่น้องเด้อ อันนี้พ่อใหญ่กานต์บ่ได้ระบุเนาะครับเนาะ ว่าบ่ได้แจ้งว่าให้ไปเอาไผ ก็ขึ้นอยู่กับการตัดสินใจของเกษตรกรชาวนาเฮานี่ล่ะนะครับนะ แต่ว่าเลือกครั้งนี้สำคัญหลายๆ เด้ สำคัญหลายๆ พี่น้อง เพราะว่าท่าน สว บ่ได้มาโหวตเลือกนายกนำเด้ เพราะฉะนั้นในการเลือกครั้งนี้นี่ มีแต่ประชาชนหรือว่าเกษตรกรชาวนาเฮานี่ เป็นตัวเลือกเลยพี่น้อง เลือกนายกนำนะครับเนาะ เอา คลิปหน้าพ้อกันใหม่ ต่อไปก็จะนำในส่วนของเพื่อไทยนะครับนะ เข้ามาอธิบายหรือว่ามาแจ้งให้กับพี่น้องเกษตรกรว่าเพิ่นมีแนวทางในการช่วยเหลือพี่น้องเกษตรกร นโยบายของเพิ่นเป็นจั่งใด ประกอบการตัดสินใจว่าจะกาบ่กา หรือว่าจะเป็นจั่งใดนั่นแหละเนาะครับเนาะ คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้สวัสดีครับ